บ่มีกัลยาณมิตร บ่มีพี่มีน้อง ที่ฮักศีลฮักธรรมนำกัน บ้านโนนตุ่นเฮาก็สิบ่ใหญ่ปานใด จักหลังคา 85 คันเฮาบ่ฮักศีลฮักธรรม คันบุญบ่หลาย เฮาบ่มาโฮมกันหลายปานนี้ หลายคนก็อาจสิล้าสิเมื่อย ตั้งแต่โยมแม่ออกทองใบเพิ่นจากไป มางานศพ มื้อนี้ก็หมดมื้อ มื้อวานก็หมดมื้อ เอาไปเผา เฮ็ดเวียกเฮ็ดงานแหน่ ยามกลางคืนมาก็มาฟังครูบาอาจารย์เพิ่นสวดมนต์ มานั่งเป็นหมู่เป็นพวกกัน ยามกลางเว็นก็ไปเฮ็ดเวียกเฮ็ดงาน มื้อนี้มาโฮมกันได้ปานนี้ ห่อขนมข้าวต้ม ถามว่ามันล้าบ่ เมื่อยบ่ เมื่อยเด้ แต่เฮาก็กัดแข้วกัดฟันมานั่งฟัง